모처럼 날씨가 영상으로 올라갔는데, 아까 밖에 지금 시간이 12시 35분이네. 밖에 벽에다 붙여놓은 온도계를 보니까 영상 3도에 영상 3도. 그래서 또 뭐라도 또 좀 해야지. 그래서 오늘 이렇게 시간이 좀 나고 할 때 이 도끼질을 해서 장작을 자꾸 보충해야 돼요. 저장해 놓은 것만 자꾸 빼먹으면 좀 그렇지. 자, 도끼질에 대해서 가끔씩 기회마다 도끼질 잘하는 방법에 대해서 내가 얘기를 해드리는데, 오늘도 좀 해드릴게요. 자, 도끼질은 우선은 이렇게 좀 겨냥을 할 필요가 있지. 왜냐면 안 해보던 사람은 자기 도끼하고 자기가 내려 찍는 어떤 자세 등등 해가지고 어디에 도끼가 떨어질지를 잘 모르거든. 그러면 이제 이렇게 딱 때리면 도끼자루 똑 불어먹고, 그다음 탁 빗맞으면 자기 발등을 찍고 이렇게 돼요. 그래서 여러 번 이렇게 해가지고 도끼 어디 떨어지는지 감각적으로 익힌 다음에, 그 다음에는 너무나 요 자리에 맞추고 싶어가지고 거기에 모든 온 정신이 가는 거지. 그러다 보니까 이렇게 들어가지고 여기다 탁 이렇게 떨어뜨리는, 이렇게 들어서 여기다 탁 떨어뜨리고 쪼개지길 기다리는데, 그 정도 해가지고 도끼가 쪼개지지 않지, 나무가. 그래서 어떻게 하느냐, 여기를 자꾸 이렇게 들면 좀 무거워요. 이렇게 무거워. 나같이 숙달이 되어 있는 사람들은 무겁다고, 무거워요. 그리고 이렇게 휘둘리기가 어려워. 이렇게 해가지고 여기서 휘둘리기 어렵다고. 한번 해보면 왜 잘 안 된다는 게 이제 느껴질 거예요. 그래서 들 때는 이렇게 들어요. 이렇게 여기를 잡고 도끼자를 들고 잡고 이렇게 들고, 그 다음에 이렇게 쭉 이렇게 쭉 하면서 손을 모으는 거지. 이렇게 쭉 손을 모으고, 그 다음에는 내려치는데 손이 모이면은 훨씬 이쪽에 그 중량 때문에 강한 그 임팩트가 가요. 그 다음에 중요한 거는 여기서 내리쳤는데 뻣뻣이 서서 하면 안 돼요. 뻣뻣이 서서 하면은 혹시라도 빗 맞으면 이렇게 와요. 혹시라도 빗 맞으면. 내가 여러 번 강조하지만 운동신경이 좀 있다고 잘할 수 있을 것이다 해서 도끼를 맡겨보면은 꼭 여길 쳐가지고 도끼자루를 불어먹거나, 아니면 잘못하면 여길 까거나, 아니면 빗 맞으면 이렇게 그냥 딱 하고 이렇게 지나가요. 아주 아찔아찔하지. 이게 빗 맞았으니 망정이지, 자기 여기 쳤으면 어떻게 할 거야. 그래서 이 목적물에, 다시 말해서 이 통나무에 와서 닿도록 해줘야 되거든. 닿도록 해줘야 되는데, 여기서는 내려치더라도 이쯤에서는 도끼가 수직으로 떨어지게 회전하면 안 돼. 이렇게 회전하면 안 돼. 수직으로 떨어지게 이렇게. 그러자면 당연히 내가 이렇게 돼야 되죠. 이렇게 이러면 빗 맞아도 절대 자기한테 안 오잖아. 자, 그런 이제 뭐랄까, 기술, 보통 요령이라고 얘기하지만 굳이 따지면 기술이에요, 이것도. 그 다음에 또 오늘 내가 이제 소개할 게 바로 이거예요. 이게 우리나라에서는 도비라고 보통 얘기하는데, 도비는 일본 말이고 영어로는 사피라고.
훅하는 그루, 또 통나무 끌개라고도 해요. 왜냐면 이렇게 슬슬 이렇게 힘없이 달려와. 이걸 손으로 들어서 옮기려고 그래봐요. 이렇게 되지. 그런데 이 통나무 끌기로 하면은 아주 쉬워. 한 손으로 다 되잖아. 이렇게 한 손으로. 그래서 요즘에 귀촌하는 사람들 상당히 많잖아요. 귀촌 귀농들 하는데 당연히 엔진톱도 써야 되고 뭐 예초기도 써야 되고 그다음에 농기구도 써야 되고 그다음에 장작, 도끼질 뭐 이런 거 결국은 많이 하게 되거든. 안 그러면 비싼 돈 주고 기름을 떼야 되니까. 그래서 이것을 그냥 산판하는 사람들이나 쓰나 하면 그게 아니에요. 이렇게 해서 툭 올립니다. 몸에 무리가 하나도 안 가요. 이 상당히 크다. 고기도 굵고. 지금 좀 습기가 먹어가지고 나무를 이제 길게 잘라 놓으면은 아무래도 나무 결들끼리 물고 있는 응력이 크니까 잘 안 쪼개지죠. 그 다음에 나무 종류나 또는 나무가 습기를 얼마나 갖고 있냐에 따라서도 상황이 달라요. 그래서 이렇게 쳐보고 물론 그건 이제 많은 경험이 있을 때 가능하겠지만 탁탁 쳐보고 이거 아니다 싶으면은 더 짧게 잘라야 돼요. 굳이 뭐 힘 뺄 필요 없지. 이렇게 굵은 것도 슬슬 이렇게 당겨옵니다. 이렇게 한 손으로. 이걸 손가락으로 잡고 뭐 하다 보면은 특히나 둥근 나무이기 때문에 굉장히 손가락에 무리가 많이 가요. 저도 여기 내려와서 전적으로 이제 시골 사람이 된 거는 그럭저럭 지금 이제 대략 한 30년 됐어요. 만 29년이라. 그러다 보니까 손가락 이거 약간 문제가 생겼고, 그 다음에 이쪽도 지금 살짝 문제가 올라 그래요. 그런데 어쨌든지 내가 이런 거를 이렇게 잘 이용을 하니까 좀 덜했다고 봐야지. 상당히 굵죠? 자, 얘는 어디를 칠까? 요쪽을 치자. 여기를 칠게. 여기. 여기. 이쯤 치면은 또 잘 안 나가요. 여길 쳐서 약한 데가 팍 쪼개져야 안까지 들어간다고.
이건 겨울 운동이지, 겨울 운동. 겨울 운동. 겨울 운동. 그리고 이런 걸 하나 옆에다 두고 여기다 이제 꽂아놨다 쓰는 거예요. 좋은 방법은 둥근 걸 하나 이렇게 갖다 놓고 여기 말고 2시 방향이나 3시 방향 정도 찍어놔요. 이렇게 쓸 때는 앞으로 이렇게 밀어버리면 쑥 빠져요. 이렇게 박아놨다가 빼서 쓸 때는 이렇게 밀면 빠져요. 그냥 이렇게 놨다가 쓰는 거야. 저는 나무더미에서 이런 거 하나 꺼내 올라오면은 맨손으로 하면 손에 무리도 많이 가고 또 뭐 어깨나 뭐 팔, 손목, 그 다음에 저게 이제 박혀 있는 게 잘 빠져나오지도 않고 또 어떨 때는 이제 무너지면서 상처가 날 수도 있고, 그러니까 아주 좋아요. 그래서 내가 오늘 이걸 일부러 어떻게 효율적으로 잘 쓰는지를 보여주기 위해서 하는 겁니다. 비싸지도 않거든. 철물점에 가면은 팔아요. 일이라는 게 힘이 들면 사실 짜증나거든. 몸도 피곤하고. 그래서 그런 말이 있어요. 일을 많이 해본 분들은 공구가 다다. 공구가 다다. 좋은 공구 있으면 일이 거의 다 끝나는 거야. 톱도 그래요. 이렇게 써는 톱도 그렇고 엔진 톱도 그렇고 날이 잘 갈려 있으면 거저 먹어. 쑥 들어가니까. 이게 아니지. 오늘 이렇게 이제 영상을 보고, 야, 이거 진짜 뭐 거저 먹고 있네. 뭐 이렇게 그냥 서서 설렁설렁 왔다 갔다 하네. 이렇게 느끼시는 분들은 이거 사서 사용하세요. 몇만 원 가는 것도 아니고 몇천 원밖에 안 해. 이 앞에 쇳덩어리 이 부분만 팔아요. 그걸 가져와서 자기가 그라인더로 이렇게 자기 마음에 맞게 갈아 쓰는 거거든. 그래서 그만하자.
잡았으니까. 근데 이제 명심해야 될 거는 요 부리, 요 끝 두 마리, 요 끝 두 마리가 수직으로 쓰지 말고 안쪽으로 약간 꺾어지게, 안쪽으로 약간 꺾어지게. 예, 너무 꺾으면 또 찍을 때 빗 맞아요. 이렇게 하면 빗 맞아, 이렇게 빗 맞아, 이렇게 빗 맞아서 안 박히니까 너무 굽히지 말고 수직보다 살짝 안쪽으로. 그러면은 얘가 탁 그 나무 줄기, 이런 나무 줄기가 있잖아요. 베키면 안 빠져. 보다시피 잡아 다닐 땐 절대 안 빠져. 잡아 다닐 때는 이렇게 물고 있으니까. 이렇게 보이나? 잡아 다닐 때는 물고서 안 빠지고 뒤로 밀면 빠지지. 이렇게 할 때는 안 빠지고 이렇게 밀면 빠진다 이거야. 자, 얘는 그냥 여기가 옹이가 잔뜩이야. 옹이가 잔뜩이니까 거꾸로 해야 돼. 약한 쪽을 먼저 공략하라. 이거 미끄럽다. 약간 경사졌는데 미끄러워. 내 자세가 안정이 안 돼. 거기 아주 얼었네, 얼었어. 봄이 오는 날씨 같아. 여기 보면 여기가 옹이가 있거든. 그래서 이쪽에서 치는 게 좋아요. 아주 마찬가지로 옹이가 이쪽에 있단 말이야.
쪼개지면은 그 다음에 쉬워져. 땀나네. 땀 나려고 해. 땀이 나려고 해. 알았어. 밥 먹으러 오라네. 잠시 가서 밥 먹어야지. 여기 맨 옥이야 이거. 가볍게 운동한 것 같아. 자, 밥 먹으러 오네. 가자. 아, 날 좋다. 이런 날은 이렇게 도끼질하고 있으면 너무나 평화롭고 좋아. 아, 좋다. 지금 영상이 이제 한 3, 4도 되니까 눈의 표면이 살살 녹아가지고 좋아. 이 몸을 올려 일하는 사람은 뭐라도 먹을 때가 제일 즐거워. 입맛이 막 돌거든. 자, 이제 들어가야지.